กราบสวัสดีพ่อแม่พี่น้องทุกผู้ทุกคนจ้า กลับมาช่องสาวพิมพ์พาเพื่อนคนเก่าคนเดิมพี่น้อง มื้อนี้ก็บ่มีหยังหลายจ้ะพี่น้อง พาพี่พาน้องมาเบิ่งพี่จ้า ซื้อหมากทุเรียนจิ๋วมาพี่น้อง หมากทุเรียนจิ๋วพี่น้อง 8 ขีด โล 2 ขีดนี่แหละ บ่แม่น 8 ขีดดอก แกะออกมาพี่น้องเอ้ย เจอหมากทุเรียนอ่อนพี่น้อง เป็นตาผิดหวังพี่น้องเอ้ย เนื้อจางแจ้วแล้ว บ่หวานเลยพี่น้องเอ้ย ข้อยซื้ออยู่ตลาดบ้านข้อยนี่แหละ ตลาดบ้านสำราญ ตายแล้วพี่น้องเอ้ย เจอหลายเทื่อแล้วพี่น้อง เห็นพ่อใหญ่นี่ลาวใส่แว่นตาดอกพี่น้อง ลาวขายตลาดบ้านสำราญพี่น้อง ของลาวยามใดยามนั้นพี่น้อง มันต้องบ่หวาน ลาวเอาทุเรียนอ่อนมาขาย ก็เลยให้ผู้ชายปองมาพี่น้อง เออ เวียกจากภาคนะ ผิดหวังอย่างรุนแรงพุ้นนะ สีมันเฮาบ่งามบ่หยังเลยพี่น้อง มันอ่อนๆ ข้อยมาซิมเบิ่งมันก็บ่หวานเนาะ จืดแจ้วแล้วพุ้น บ่มีความหวานเลย คือแบบทุเรียนแบบพายุเข้ามาตกลงอะนะพี่น้อง ประมาณนั้นเลยจ้ะ ปกติเฮากินบักทุเรียนมันสิมีหวานมีมันเนาะ อันนี้บ่จ้า นะ สีสันมันก็เป็นตาเบิ่งอยู่พี่น้องนะ นั่น บัดมากินแล้วมันบ่หวานเลยนี่นะพี่น้อง เนื้อมันเป็นแปลกๆ บอกบ่ถูก